హలో అందరికీ, వెల్కమ్ టు Doodles. ఈరోజు నేను మీకు హెలికాప్టర్ రైడ్ చూపిద్దాం అనుకుంటున్నాను. సో మీకు కనిపిస్తుంది కదా అక్కడ హెలికాప్టర్ పైన. సో అది నయాగరా మీద ఫ్లై అవుతుంది. యూఎస్కి కెనడాకి మధ్య ఫాల్స్ ఉంటాయి కదా, ఫాల్స్ ఏరియా అంతా కవర్ చేస్తుంది అనమాట. సో ఇప్పుడు అక్కడికి వెళ్దామని వెయిట్ చేస్తున్నాము. సో ఆ పైన హెలిప్యాడ్ అనమాట. సో అక్కడ వచ్చి ఆగుతుంది. సో హెలికాప్టర్ రైడ్ ఎక్కాలంటే ఇలా స్టెప్స్ తీసుకొని పైకి వెళ్ళాలి. అక్కడ పైన హెలిప్యాడ్, ఎవరైతే రైడ్ చేస్తారో వాళ్ళని ఎక్కిస్తున్నాడు. సో పిల్లలు వెళ్తున్నారు. అసలు ఏమన్నా మాట్లాడదామన్నా అది క్యాప్చర్ అవ్వదు, అందుకే ఏం మాట్లాడలేదు. సో ఇప్పుడు యూఎస్ సైడ్ నుంచి ఆ హెలిప్యాడ్ మీద నుంచి ఫ్లై అయ్యింది. సో అది నయాగరా ఫాల్స్ మీద యూఎస్ కెనడా బోర్డర్ అంతా సర్కిల్ చేసుకొని మళ్ళీ ఇక్కడ వచ్చి ల్యాండ్ అవుతుంది. సో జస్ట్ నేను మీకు ట్రై చేస్తాను అది ఎలా వెళ్తుంది అని. ఎంత దూరం కనిపిస్తుందో తెలియదు, ఇక్కడిక్కడే తిరుగుతుందేమో, కానీ టూ మచ్ సౌండ్ ఉంది, టూ మచ్ గాలి. సో ఐ థింక్ అటువైపు ఉన్న హెలికాప్టర్ చిన్నగా కనిపిస్తుంది కదా, అది కెనడా హెలికాప్టర్ అనుకుంటా. కెనడా వైపు హెలిప్యాడ్ ఉంటుంది ఇంకొకటి. సో అది అక్కడ టేక్ కేర్ చేస్తుంటే ఇక్కడ ఇటు వాళ్ళందరినీ ఇక్కడ కేర్ చేస్తుంది. సో ఐ థింక్ ఇట్స్ గోయింగ్. ఇది 8 minutes యాక్చువల్ రైడ్, 4 minutes ఏమో ఆన్ బోర్డింగ్ ఆఫ్ బోర్డింగ్. సో మొత్తం 12 minutes అంట రైడ్. వచ్చేస్తుంది వచ్చేస్తుంది వచ్చేస్తుందో. కమాన్ కమాన్. సౌండ్ అసలు మళ్ళీ ఇప్పుడు వినిపించదు, బియ్యని ఫుల్ గాలి వస్తుంది అన్నమాట. అందులో మా పిల్లలు ఉన్నారు యాక్చువల్లీ.
సో అది మీకు చూపిద్దాం అనుకున్న హెలికాప్టర్ వీడియో. యూఎస్ కానీ కెనడా కానీ వెళ్తే నయాగరా ఫాల్స్కి తప్పకుండా ట్రై చేయండి. ఆ వ్యూ చాలా బ్యూటిఫుల్ ఉంటుంది. యూ ఆల్ విల్ లైక్ ఇట్. సో వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్ ఆల్.